ఆనపర్తి టీటీడీ కళ్యాణ మండపం నందు జపాన్ ఘాటోఖాన్ కరాటే డూ కన్వీన్ జూకు ఆర్గనైజేషన్ ఆఫ్ ఇండియా వారి ఆధ్వర్యంలో నిర్వహిస్తున్న అటల్జీ కరాటే టోర్నమెంట్ ని ప్రారంభించారు. ఈ సందర్భంగా ఎమ్మెల్యే మాట్లాడుతూ 4-5 మాసాల నుంచి కష్టపడి ఈ టోర్నమెంట్ నిర్వహణకు కృషి చేసిన నిర్వాహకులకు అభినందనలు తెలిపారు. అనుకున్న సంఖ్య కంటే రెట్టింపు సంఖ్యలో విద్యార్థులు ఈ టోర్నమెంట్ లో పాల్గొనడానికి రావటం వారి కృషికి నిదర్శనమన్నారు. ఈ నెల 25న భారతరత్న అటల్ బిహారీ వాజ్పేయి జయంతి సందర్భంగా అంతకు ముందుగా దేశవ్యాప్తంగా నిర్వహిస్తున్న ఈ కార్యక్రమం ఆనపర్తిలోని నిర్వహించడం చాలా సంతోషదాయకం అన్నారు. ఆరోగ్యాన్ని పెంచుకోవడమే కాకుండా కోసం కూడా ముఖ్యంగా మహిళలకి ఏదైతే 25వ తేదీన జయంతి కార్యక్రమం ఉందో దానికి ముందుగా వారి గణపతి ప్రాంతంలో అనేక మంది ఆర్థికంగా సహకారం ముఖ్యంగా విశేషం అదేవిధంగా ఇక్కడ